들기름 김인가봐. 맛있겠다. 이게 맛집의 조건이잖아. 곰돌이 아니면 하트. 따라 많이 들어가서 그런 거네. 진짜 크다. 뭐가 멸종되고 있나?
이거 오겹살 한 근이랑요. 네. 파김치. 매운 거. 조심해야 돼. 오, 싱거워. 매워. 뭐 먹은데? 열어보세요. 왜 이렇게 길어? 너무 많지 않아요? 그게 2인분 올려놓은 거예요. 맛있겠다, 그치? 아직 불이 안 올라왔어 이제. 좀 깨끗해, 근데? 빗소리 좋다, 그치? 여기 제주도? 제주도?